প্রিয় ভিউয়ার্স, আপনারা জানেন যে দেশে করোনার আতঙ্ক, সারা বিশ্বে করোনার আতঙ্ক। এই আতঙ্ক বা করোনা থাকি নিজে এবং দেশরে বাঁচানির লাগি আপনারা দেখউক্কা আসলে কিলা ক্লিন চলের। এটা আমরা ঐতিহ্যবাহী সিলেটর কাজির বাজারর বাজার দেখাইরাম। এর আগেও আমরা দেখাইছি, কিন্তু অত ক্লিন আছিল না। এখন কিন্তু করোনার সচেতন হওয়ার লাগি, করোনা থাকি বাঁচার লাগি সবু সচেতন এবং পরিষ্কার পরিচ্ছন্ন করিয়া রাখর। আপনারা দেখউক্কা, এখন ঐতিহ্যবাহী কাজির বাজারর পরিবেশ মোটামুটি অনেক সুন্দর। তারা পাইপ দি পানি মারিয়া পরিষ্কার কররা। ও দেখউক্কা, পাইপ গেছে ওবা থাকি। আসলে আমরা অলাউ সব সতর্ক হওয়া উচিত। আমরা যদি সব সতর্ক হই, তাহলে হয়তো করোনা থাকি অনেকটা সেফ থাকতাম পারবো। আমরা নিজেও সেফ থাকতাম পারবো, অন্যরাও সেফ থাকতাম পারবো। ও, রেডি হইতা? সেক্রেটারি নি তাইন? ঐতিহ্যবাহী কাজির বাজার অনেক পরিষ্কার লাগের, আপনারা দেখে বুঝতা পাররা। এর একটাও কারণ করোনা। তারা রাস্তা পরিষ্কার কররা, পানি মারিয়া, আপনারা দেখরা। বিশাল পরিষ্কার কাম। ওই, ওই। আমরা আসলে সব ওভাবে সতর্ক হইতে হইব, সচেতন থাকতে হইব। আর ভয় নাই, আমরা নিজর জ্ঞান বুদ্ধি কাজো লাগাইয়া করোনার থাকি নিজেও দূরে থাকতে হইব, পাড়াপড়শিরেও দূরে রাখতে হইব, করোনারে বাঁচাইতে হইব, করোনা থাকি বাঁচতে হইব। আমরা আছি কাজির বাজারর পশ্চিম কাজির বাজার জামে মসজিদ। ও, এটা কুনান থাকি? কার উদ্যোগে মাররা পানি? সেক্রেটারির উদ্যোগে। এগুলা এখন করোনা ভাইরাসরে নির্মূল করার লাগি না কিতা? করোনা ভাইরাস নির্মূল করার লাগি। হ্যাঁ। এখন এটা কিতা ডেইলি অয় নি না? আমরা এগুলো 12 মাস, এই কার্যক্রম অব্যাহত থাকে 12 মাস। 12 মাস থাকে নি? এই আমরা বাজার 12 মাস তো হয়। আমরা তো আজকে পয়লা দেখলাম। আপনারা পয়লা দেখছেন, পয়লা আইছেন। না, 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 আমরা তো সব সময় আইবা, এই কিতা কও? হ্যাঁ? ডেইলি তো হয়। আমরা তো এর আগেও আরো বহুত ভিডিও বানাইছি ইলা টাইমে, ইলা দেখছি না তো। যাই হোক, এখন যেটা লাগি কইরা, এটা তো, যেটা লাগি কররা, এটা কইরা না, না কইরা, হঠাৎ কইরা। যাই হোক, আমরা যতটুকু জানি, এর আগেও আমরা দেখছি, বাজারও আইছি, কিন্তু এইভাবে পরিষ্কার আমরা বাজার দেখছি না। আজকে পরিষ্কার দেখি, আর এটা আমরা ভালা লাগের, যদিও তারা অন্যভাবে কইরা, কিন্তু আসলে আমরা বুঝলাম, এই যে গত কয়দিন আগেও মাত্র এখানে একটা লাইভ দিছিলাম। হ্যাঁ, কোনটা কইতায় তুমি? কও চাই। না, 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 মাস্ক থাকতে হইব, মাস্ক নিজেও ব্যবহার করার দরকার, কারণ সচেতন না থাকলে, না, না, পরিষ্কার যত থাকো, পরিষ্কারর লগে নাই। বর্তমানে যে হারে করোনা ভাইরাস বাড়ের, ই হারে যদি আমরা সচেতন না হই, তাইলে সব বেহাল অবস্থা হয়ে যাব। কারণ ইতালির মতো দেশে কন্ট্রোল করতে পারে না, আর বাংলাদেশ তো কোনো বিষয়ও নাই। এর লাগি আমরা মানে শরমাইলে হইতো নাই। আমরা সেইবর লাগি, আজকে যদি তোমার অই যায়, তাইলে তোমার ফ্যামিলির মানুষর অইব, ফ্যামিলির মানুষ থাকি আরো বন্ধু বান্ধবর অইব। এমন একটা বেমার, কারণ বড় বড় বেমারেও আমরা কন্ট্রোল করতে, আটকাইতে পারছে না, ক্যান্সারের মতো রোগে। কিন্তু সামান্য করোনা একটা, কিন্তু এটা ছোঁয়াছুঁ বেমার তো, এর লাগি আমরা সব সতর্ক থাকতে হইব। আর সতর্কতায়ও পারবো আমরারে একটু বাঁচাইয়া রাখতো, বাঁচাইয়া রাখতো। তো যাই হোক, আমরা আজকে কাজী বাজারের পরিষ্কার পরিচ্ছন্ন দেখে আমরা খুশি হইছি। আরো পরিষ্কার হইব। আরো হইব ইনশাল্লাহ। আরো পরিষ্কার হইব। আজকে রাইত আবার করা হইব। তাইলে আপনারা তো মাস্ক ব্যবহার করেন না সবে? সবর তো, সবার মাস্ক না থাকলে তো পকেটো থাকলে অইতো না, লাগাইতে অইবো। কারণ যদি না লাগাইন, তাইলে তো আইন শৃঙ্খলা বাহিনীও কিন্তু মাঠো আছে, কালকে থাকি আরো একটু কঠোর অইবো তারা। যদি মাস্ক না লাগাইন, তাইলে এটার উপরে একটা অ্যাকশন অইতো পারে। অয় না, সবে করবা, নিজে বাঁচার লাগি করবা। আর আত মিলামিলি বন্ধ। কারণ অনেকে আছে আমরা পুরানা অভ্যাস আত মিলাইলাই, কিন্তু আত দেওয়া মাত্রও যদি আমার শরীলো থাকে, তোমার শরীলো যাইবোগি ফট করি। এর লাগি কইবা যে আপনে নিজেও সেফ থাকউক, আমিও সেফ থাকি, কেউ যদি আত দেয়। অভ্যাস পরিবর্তন করতে অইবো। আমরা যদি ইনশাআল্লাহ সচেতন থাকি, আমরা সিলেটবাসী কমপক্ষে, সিলেট এখনো আইছে না, হয়তো শাহজালালর দয়া আল্লায় বাঁচাইয়া রাখতা পারেন, তবে আমরা সতর্ক থাকতে অইবো। আমরা একজন মহিলা মারা গেছলা, অনেকে মনে করছিলা যে করোনা ভাইরাসে, কিন্তু আজকে পরীক্ষা নিরীক্ষার পর জানা গেছে যে তাইন করোনা ভাইরাসে নায়, তাইন অন্য রোগে মারা গেছইন। দোয়া করুন যেন আমরা বাজার আরো পরিষ্কার থাকে। না, পরিষ্কার থাকতা, আপনারা সবে মাস্ক ব্যবহার করবা। আমরা নানান মেডিসিনও মারলাম। হ্যাঁ। আমরা মেডিসিনও মারলাম। সবটা মারতে অইবো। তো যাই হোক, আজান অই গেছে, আমরা বিদায় নিরাম গি। ঐতিহ্যবাহী কাজির বাজারর একটা সুন্দর ভিডিও আমরা দেখাইলাম। আশা করি আপনারা খুশি অইছইন যে কাজির বাজারর এই দৃশ্য, আমরা এর আগে বহুত ভিডিও দেখাইছি, আপনারা দেখিয়া বুঝতা পারছইন, আর আজকে ভিডিও দেখতা পারবা। আমরা বিদায় নিয়া গেলাম।